ครับ สวัสดีครับ พบพ้อกันกับช่องพาไปกินครับ ช่องพาไปกินมื้อนี้ นี่ครับ กับข้าวแลงครับ ต้มไข่ ต้มไข่ก็บ่มีสูตรพิสดารหยังดอกครับ เอาน้ำใส่ เอาไข่ใส่ แล้วก็เสียบปลั๊กครับ ต้มไป เอา ผมมักแบบสุกๆ มักแบบสุกๆ นะ หาแนวคนก่อน ต้มแบบสุกๆ ครับ จัก 10 นาทีนะครับ แนวกินแลงของช่องพาไปกิน มีหยังก็กินครับ มื้อนี้ มื้อนี้กินข้าวได้ยังนี่ มันสิ 2 ทุ่มแล้วเด้ มาครับ กินข้าวนำกันครับบาด โอ้ เดี๋ยวให้มันสุกจักหน่อยก่อน ต้มไข่ก็ถ่ายลงยูทูบก็สิว่าเด้อ มีหยังก็กินครับ ตามอันนี้ กินหยังก็จะถ่าย ถ่ายเบิดกู้อย่างล่ะ ผมก็ได้ ขอบคุณทุกคนที่ตั้งใจเข้ามาเบิ่งหรือหลงเข้ามาเบิ่งก็อันนี้ครับ ขอบคุณครับ เป็นกำลังใจให้ผมนำครับ ขอบคุณครับ นี่ต้มไข่ ไข่สองหน่วย